무대에 달려와 주셨습니다. 장르를 넘나드는 트롯 명창, 트롯 야생마 신승태님을 소개합니다. 도 아니고 쌓이는 그만 두시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 부처님을 사랑하니까. 사랑의 증거 잡히는 대로 내 여자로 만들어 버릴거니까. 세월을 불러도 변하지 않는 증거 보여주세요. 증거를 보여주세요. 여러분 선물하세요. 진짜로 나를 사랑하시는 증거를 보여주세요. 반지가 없어도 고백이 서툴러도 나는 상관없어요. 당신이 무슨 시인도 아니고 어려운 말 그만하시고 내가 당신을 알 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 당신을 사랑하니까. 사랑의 증거 잡히는 대로 내 남자로 만들어 버릴 거니까. 불러도 변하지 않는 증거를 보여주세요. 증거를 보여주세요. 증거를 보여주세요. 여러분 안녕하세요. 반갑습니다. 안녕하세요. 아이고 안녕하세요. 아이고 반갑습니다. 아이고 안녕하세요. 아이고 네. 아이고 고맙습니다. 아이고 안녕하세요. 와 사랑합니다. 제 콘서트 온 것 같네요. 와 아니 이거 편지죠 편지. 이거 편지잖아요, 그죠? 용돈 아니고 편지. 편지래 오해하지 마세요. 용돈은 저한테 주지 마시고 저기 시주하고 가세요. 알겠죠? 예. 여러분 안녕하세요. 신승태입니다. 와 너무 많이 오셨다. 우리 창원 최고의 절이죠. 원흥사에서 저를 찾아주셔가지고 너무너무 고맙고 감사드립니다. 여러분 안녕하세요. 신승태예요. 오늘 부처님 오신 날에 제가 네 거기까지 너무 꼬리가 길었어요. 오케이 좋았어요. 알겠어요. 너무 신이 내리시 고맙습니다. 저 만들어 오셨어요. 고맙습니다 여러분. 첫 번째 노래는요 제 노래였어요. 여러분 들어보셨어요? 네. 증거가 아니고 여기 창원에 오니까 정거라고 해요. 정거더라고요. 이거 좀 받아주실래요?
여기 창원에 오니까 정거라 그러더라고요. 신성태 정거 괜찮았나요? 들어보셨어요? 노래방에 나와 있습니다. 들어보시고 괜찮다 싶으면 연습하셔가지고 몇 번씩 불러주세요. 알겠죠? 모임이라든가 뭐 이럴 때 있잖아요. 그리고 한 잔 먹고 부르기 너무 좋아요. 정거. 그죠? 아무 상관없어. 정거라고 불러도 돼요. 알겠죠? 창원만 봐줄 거야. 정거라고 불러도. 자, 다음 곡은요. 한 곡 더 부를게요, 여러분. 제가 또 이렇게 아름다운 사찰에 와가지고 제가 지금은 트로트 가수로 활동하고 있지만 경기 민요를 조금 했었습니다. 그래서 또 우리 경기 소리의 또 꽃이라고 불리는 창부타령이라는 노래 안 부르고 할 수 없어서 우리 또 저희 등 앞에서 제가 창부타령 하나 준비했는데 불러볼까요? 네! 여러분들이 해줘야 될 게 있어요. 이제 거기 박수 치는 데가 중간에 나오거든요. 안 어려워요. 으짝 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 으짝짝 요것만 하시면 돼요. 자, 으짝 세 번에 으짝짝 연습 한 번 연습 있어요. 으짝짝 한 번이에요. 으짝 세 번 시작. 으짝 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 으짝짝. 여러분 어짝이 아니고 으짝이에요. 어짝. 자, 어짝으로 해봅시다. 자, 어짝 으짝짝 준비 시작. 어짝짝. 그거를 중간에 막 세게 치면 돼요. 알겠죠? 자, 바로 가보겠습니다. 창부타령 들려드리겠습니다. 이별 해본 사람들 몇몇 된단 말이냐. 님을 든 그날 밤 어디가 아프고 쓰리느냐. 박수. 배 지나간 바닷가에는 파도와 물결만 나오느냐. 차 떠난 빈자리에 검은 연한 차고 당신이 떠나가신 내 가슴에 너는 그 무엇을 남겼는가. 장미와 꽃이
그죠? 맞죠? 우리 부처님 오신 날이기도 하지만 우리 마음속에 부처님이 왔잖아요. 그죠 여러분? 그리고 오늘 모든 것을 내려놓고 무소유. 무소유 하시죠? 무소유. 체면도 내려놔야 돼요. 알겠죠? 이제는 체면도 내려놓고 뭘 해야 된다? 엉덩이를 흔들어야 된다. 바로 갈게요. 다음 곡으로. 여러분, 여러분 제가 오늘 사랑불 아니에요. 오늘은 사랑불은 안 되고 오늘은 특별하게 부처님과 함께라는 곡을 준비해왔습니다. 부처님과 함께. 여러분 다 아시는 노래입니다. 같이 불러주세요. 부처님과 함께. 박수. 부처님과 함께. 저 푸른 초원 위에 다 그림 같은 집을 짓고 사랑하는 부처님과 함께면 살고 싶어. 봄이면 씨앗 뿌려 여름이면 꽃이 피네 가을이면 풍년 되어 겨울이면 행복하네. 멋쟁이로 부필 듯이 되지만 유행 따라 사는 것도 제멋이지만 양귀불 초가지 너님과 함께 나는 좋아 님과 함께 님과 함께 같이 산다면 저 푸른 초원 위에 그림 같은 절을 짓고 사랑하는 부처님과 함께면 소리 질러. 여러분 뭐라고 했어요? 웃어요. 엉덩이 흔들어요. 엉덩이 다. 서 있는 사람들 흔들어요. 거기서 흔들어요. 멋쟁이 높은 빌딩은 되지만 유행 따라 사는 것도 제멋이지만 안기쁠 초가지 너님과 함께면 나는 좋아 님과 함께면 님과 함께 같이 산다면 저 푸른 초원 위에 그림 같은 집을 짓고 사랑하는 부처님과 한 100년 살고 싶어. 한 100년. 좋아요. 한 100년 살고 싶어요? 살고 싶은 사람만 소리 질러요. 살고 싶어. 고맙습니다 여러분. 감사합니다. 아니 어디 가서 일로 와보세요. 일로 와보세요. 여러분 그거 좀 잠깐만요. 저 진짜 그거 좋아하거든요. 박자 맞춰서 한 번만 해주세요. 신성태! 시작. 신성태! 신성태! 여기 안 하는 사람 있어요. 여기 하세요. 네, 가보요. 좋아요. 고맙습니다. 고맙습니다. 여러분 고맙습니다. 자 여기까지. 자 우리 신성태 좋지만 오늘 부처님 오신 날 원흥사도 한번 하자. 원흥사. 원흥사. 여러분 제가 여기 오늘 왔는데 우리 댄서들이랑 같이 왔잖아요. 맨날 너무 고생해요 우리 댄서들이. 근데 그 중에 여기 왔는데 얘기하더라고요. 자기 고향이 창원이래요. 어디에? 어디 고등학교 나왔다 그랬지? 영원고등학교 나왔고 저기 옆 빌라가 저희 집입니다. 그렇죠. 이름이 뭐냐면요 이지연이에요. 이지연. 이지연. 너무 고생하잖아요, 그죠? 우리 댄서들 진짜 고생해요. 근데 안아주면 또 삐질 것 같으니까 한유비거든요. 한유비. 고맙습니다. 여러분 이렇게 해줘가지고 이제 내일부터 좀 한 10,000원씩 깎아주겠지. 정말 여러분 근데 앵콜 안 하셨잖아요. 그런데 앵콜 안 하셨지만 제가 하고 갈 거예요. 알았어. 전 앵콜 안 해도 하는 가수 신승태입니다. 자, 그럼요 마지막 곡 정말로 내려놓고 우리 엉덩이 흔들기로 했는데 여기는 한 20%밖에 안 흔들었어. 그래서 에이 정말 마지막 곡이라 그래도 색이 엮고 왔어요 메들리로. 그러니까
그러니까 같이 춤추고 노셔야 돼요. 알겠죠? 준비됐어요? 준비됐나요? 시작할까요? 좋아요. 100점 만점이다 진짜로. 정말로 헝이 넘친다. 헝이 넘쳐. 창이 넘쳐. 원흥사 정말 헝이 넘치네요. 자, 마지막 곡 가겠습니다. 준비하셨죠? 박수 주시면 바로 갈게요. 박수!
하나씩. 여러분 알겠어요. 큰일 났어. 화나신 거 아니죠? 선생님 여기 언제부터 계셨어요? 처음부터 계셨어요? 죄송해요. 제가 인사도 못 드렸는데 선생님인지 몰랐어요. 죄송합니다. 우산 쓰고 계셔서 몰랐잖아요. 그리고 스님이면은 대표적으로 나와서 춤추셔야지 안 나오니까 몰랐잖아요. 맞아요, 아니에요? 진짜 몰랐네. 노래가 근데 여러분 앵콜 하고 싶은데 사실은 갖고 온 노래가 다 MR이 없어요. 사람 표현할 수가 없어요. MR이 없어가지고. 사람 표현 MR이 없어 못하고 여러분 제가 뭐라고요? 경찰서? 경찰이 찍고 있어서 못 간대요. 경찰서 죄 지은 죄가 없어서 괜찮아. 이래놓고 경찰서 앞에 지나가면 덜덜 떨리더라 이상하게 사람. 어쨌든 근데 여러분 제가 갖고 온 이제 음악은 다 끝났어요. 근데 여러분들이 이렇게 원하시니까 마지막에 신나게 끝내려고 그랬는데 진짜 여러분 보니까 또 생음악으로 하나 불러야 되잖아요. 그죠? 생으로 하나 부를게요. 여러분 5월의 달이잖아요. 그러니까 우리가 지금 부처님 오시는 날이기도 하지만 우리가 5월의 가정의 달인데 우리 가족들을 생각하고 내 옆에 있는 사랑하는 사람들을 생각하고 우리 낳아주신 부모님을 생각하면서 제가 그 절에 왔으니까 회신곡 여러분 아세요? 회신곡 중에 부모 은중경이라는 게 있습니다. 부모님에 대한 은혜를 우리가 잊지 말아야 한다는 앞에 짧게만 할게요. 그죠? 너무 길어가지고 할 수가 없어. 여기 뭐 물도 없어. 비가 와서 다행이에요. 물도 없는데. 그래도 먹어야지. 물 없다 그래도 아무도 갖다 주려고 해서. 어쨌든 하겠습니다.